টেরা করতে কর, তোর মাতর ভাষা আমি কিচ্ছু বুঝছি না। বুঝবায়, বন্ধুরে 18 থাকি 20গু কইন্যা দেখাইছো, এগুতা পছন্দ অইছে না তার। আর তুমি টেকা যত টেকা নিছো, অগুইন দিবায়, নাইলে আইজকুর ভিতরে তুমি কইন্যাগু দিয়া দিবায়। এই বেটা হারামর জনা, কইন্যা কিতা আমি বানাইয়া দিতাম নি? কতগু কইন্যা দেখাইলাম, একগুতাও তুমরার পছন্দ লাগলো না। অখন তো যাইতাম কইন্যা দেখাত। আয়। বাবা না ফুত, চরণো সালাম চাই রে বাবা। কইন্যা তুমি আর দেখানি লাগতো নায়। আমার মনো অয় কুনটা জানোয় নি? একটা বালা বুদ্ধি দেই। কিতা? অউ যে দেখরা নি এখন। বুঝলাম না, বেটা এগে বাবার লগে আমার কথা কিতা মাতে? যুদি আমার বন্ধুয়ে দেখে, মিস নাই, আর 18 থাকি 20 কুনুগু দেখানি লাগতো নায়, অউ অই যিবো। বাবা নু, এগুতার এখনো 18 বছর অইছে না, 17 বছর রানিং চলে। এগুতারে দেওয়া যাইতো না, এগুরে অখন বিয়া দিতাম না। বাবা, রাজি অই যাও রে বা। তুমার ঘরর যে হালত দেখরায় নি, আমার বন্ধুর ঘরর দেখছো নি, টাইলস টুইলস সবতা লাগাইল আছে, টেকা পয়সা কুনু কমতি নাই। ইতা সবতা দেওয়ায় তো সুন্দর অই যিবো, টিন উড়িয়া গিয়া ফাঁক অইবো। ও বেটা, তুই যে কইরে বিয়া দিতাম, আমার ঘর দুয়ারও নাই, আমার কাছে একটা টিভি সিটিও নাই, আর এগুতা আমার মা মরা করি দেবা, খরচায় কিলা দিতাম, আর আল্লাহ বিয়া তো মাবুদ, খালি তুমি বেশি মাতো রে বা। আমি কইছি তুমি ইতা চিন্তা করো কেনে বা? টেকার চিন্তা তুমি করো কেনে? আমি আছি তো, আমি দিমুনে সবতা ব্যবস্থা করিয়া, তুমি খালি রাজি অও। হাছা কইলে নি? হাছা কইলাম তো, রাজি অও খালি একটা।